한의사들이 추천하는 기침 감기 잡는 10가지 방법. 배즙은 맞는 감기약이다. 배꼭지를 따고 속을 파내어줍니다. 배 안에 흑설탕과 꿀을 넣고 찜통에 쪄줍니다. 통째로 먹거나 즙을 내어 마시면 됩니다. 쪄낸 배를 즙을 내어 마셔도 되며 찐 상태 그대로 드셔도 좋습니다. 한 개만 복용해도 효과를 볼 수 있습니다. 배는 소화를 촉진시키는 효과가 있으며 기침과 천식, 갈증 등에 효과적입니다. 기침 감기에 탁월한 배 활용법은 감기약을 복용할 수 없는 임산부에게도 천연 감기약이 됩니다. 연근 생강차는 탁월한 감기약이다. 물에 소금을 넣고 잘 섞은 후 끓여줍니다. 연근을 잘 세척한 후 믹서기에 곱게 갈아줍니다. 생강을 잘 세척한 후 연근 1, 2분량을 갈아줍니다. 하루 3번 한 컵 분량을 마시며 일주일간 복용하고 증상이 호전되면 중단합니다. 연근에는 누름닌과 누파린, 당분 성분이 풍부하고 생강의 정유 성분과 함께 음용하면 초기 감기를 빨리 잡고 회복을 도와주게 됩니다. 기침이 심한 감기에는 은행차가 좋다. 은행거 껍질을 깐 후 설탕과 물을 넣어줍니다. 물이 한 컵 분량이 될 때까지 졸여줍니다. 하루 2번 정도 나누어 마시며 은행알과 함께 마셔도 좋습니다. 은행에는 히스티딘, 핵산 등이 풍부해 이물질과 가래 해소에 도움을 주며 심한 기침 증상을 완화시키게 됩니다. 심한 목감기에는 파가 좋다. 팥뿌리의 흰 부분만 길게 잘라 프라이팬에 구워줍니다. 면포에 잘 싸서 목에 감아줍니다. 파의 온기가 식으면 다시 데워 사용하며 2에서 3일 정도면 목감기의 효과를 볼 수 있습니다. 파는 진통과 열이 오르는 증상에 해열 효과 및 소염 작용이 있어 부어오르는 심한 목감기에 도움을 주게 됩니다. 코가 막히는 감기에는 무즙이 좋다. 무는 한 번 쓸 양만 곱게 갈아줍니다. 면포 등에 간 물을 넣고 즙을 짭니다. 짜낸 무즙을 거즈 등에 묻혀서 막힌 코 속에 잠시 넣어두면 코가 쉽게 뚫리게 됩니다. 자극요법의 하나로 무즙이 코 속을 뚫어주는 효과가 있습니다. 도라지차는 가래가 심한 감기에 좋다. 도라지에 물을 부어줍니다. 물이 반으로 줄 때까지 중불에 졸여줍니다. 하루 3번 나누어 마시며 일주일 동안 마시면 효과를 볼 수 있습니다. 도라지에는 사포닌과 프라티고딘 성분이 풍부하기 때문에 가래를 삭히는 역할이 탁월하며 목이 아플 때도 증상을 완화시키게 됩니다. 숨이 차고 답답할 때는 표고버섯차가 좋다. 표고버섯을 세척한 후 잘게 썰어줍니다. 물을 끓여준 후 표고버섯에 부어줍니다. 처음 물은 버리고 끓인 물을 다시 부어줍니다. 2분 정도 우러나도록 놔둡니다. 소금을 조금 타서 완성합니다. 아침 식전에 매일 마시면 효과가 있습니다. 표고버섯에는 비타민 D와 단백질, 탄수화물, 지방, 섬유질, 회분, 칼슘, 철분 등이 풍부해 답답한 증상을 완화하고 영양 공급에도 탁월합니다. 열이 많은 감기에도 표고버섯차가 좋다. 표고버섯을 깨끗하게 씻어줍니다. 표고버섯에 물을 넣고 부어줍니다. 반으로 졸 때까지 약불에 달여줍니다. 하루 3번 나누어 음용하며 목에 통증이 있을 경우 소금을 조금 타서 함께 달여 마셔도 효과적입니다. 유행성 감기에는 인동차가 좋다. 인동덩굴에 물을 부어줍니다. 반으로 졸 때까지 약불에 달여줍니다. 인동은 건져내고 우려낸 물을 마십니다. 한 번에 음용하여 같은 양을 2에서 3회 마시면 증상이 개선되는 것을 알 수 있습니다. 아이의 경우 양을 반으로 줄여 음용합니다. 인동덩굴은 해열과 해독 작용을 동시에 하기 때문에 열이 많이 나는 유행성 감기와 감기 초기 증상에 효과적입니다. 재채기가 심할 때는 생강차가 좋다. 생강을 세척 후 껍질째 갈아줍니다. 간 생강즙을 짜줍니다. 미지근한 물에 생강즙오에서 6방울을 섞어줍니다. 빨대로 생강즙을 자극해 재채기를 멈추게 하는 작용을 하게 되며 너무 많은 양을 사용하면 자극이 심하므로 적당량을 사용하는 것이 좋습니다. 1000개의 동영상은 청강하셨나요? 우리가 어제보다 더 지혜로워지지 말라는 법이 있습니까? 최대의 콘텐츠로 거듭날 지혜의 숲이 궁극의 해답입니다. 지금 즉시 구독을 눌러주세요.